ก็คือสิว่าดีเนาะ แม่น เฮาก็ถามเพิ่นเด้ ถ้าน้องถามเรื่องว่าเพิ่นสิเปลี่ยนได้บ่ แล้วก็ถามว่าจุดบกพร่องของน้องอะนะ คือว่ามีหยังที่ว่าทางเมียบ่มักบ่หยัง เฮาก็คือว่าน้องก็พร้อมเปลี่ยนให้ น้องเว้า ถ้าว่าทางลาวก็เปลี่ยนหั่นน่ะ ลาวก็ว่าบ่มี ลาวเว้าน่ะ คือว่าเจ้าก็คือว่าเป็นคนที่ว่าหาเลี้ยงครอบครัวอยู่เท่าที่ผ่านมา แบบว่าตัดอ้อยกนมันมาหยังทุกอย่าง ก็แม่นเฮ็ดเบิดนะ ถ้าสู้ซนเอาง่าย มีหยังก็เฮ็ดเบิด สู่ผู้สู่คนพี่น้องเนาะ บ่ว่าสิหม่องสิบ่อน ว่าสิเป็นพี่น้องทางฝั่งลาวเนาะ ครับ สวัสดีพี่น้องทางฝั่งไทยอีกเทื่อหนึ่ง พบพ้อกับช่องยูทูบของบ่าวเวียงชัยใจเกินร้อยเพียงเนาะ อีกคือเก่าคือเดิมพี่น้องเอ้ย เพิ่มเติมก็อยู่ทางบ้านทางเฮือนของบ่าวไล แล้วก็น้องเตเนาะเพียงเนาะ ดนนั่นล่ะพี่น้อง ทางบ่าวเวียงบ่ได้เข้ามาทางนี้ เรื่องวันนี้เกิดเรื่องแล้วก็มาถ่ายให้เอฟซีเบิ่ง ถามให้กระจ่างแจ้งพี่น้องเอ้ย ไปเบิ่งไปชมกันเนาะ สบายดีเด้อบ่าวไล สบายดี โดย พี่น้องเอ้ยเนาะ หลายคนบ่เข้ามามื้อ หลายแล้ว หลายแฮงเนาะ โดย แต่ว่าหลายๆ คนก็อาจสิบ่คิดนั่นแหละพี่น้องเอ้ยเนาะ ได้เห็นในคลิปในหยัง เจ้าเป็นคนโทรหาเพิ่นบ่ เพิ่น โดย อยากให้เพิ่นมาซอยเคลียร์ให้ คือเว้าแหละ คือเรื่องว่า อยากขายเฮือนขายซานนั่นแหละ ทางเพิ่น ทางแต่เพิ่นอยากขายกะ เฮือนนี่บ่ โดย เพิ่นอยากขาย เอ้า เพราะว่า คือสิว่าอยากขายเนาะ เพิ่นว่ามันมีชื่อสองคนเลย อยากขายแบ่งกัน เอ้า แต่ว่าถ้าว่าอยากขายอีหลีก็คือว่าบอกแล้วว่าให้ไปเคลียร์กับ ลองลมมันกับสาวบุญบ่ บ่เตียงบ่นี่เอา เนาะ มันก็มีหลายคนเด้ ตามที่อ้ายติดตามมาเฮ็ดเฮือนหนึ่งนี่ เขาบ่จบบ่จันเนาะ จิตบ่จันยังก็หลายคน หลายคนไหน ถ้าว่าเคลียร์ได้ เพิ่นว่า เออ ขายแบ่งกันก็น้องก็บ่ติด ถ้าว่าเพิ่นว่า เออ ผู้ใดอันนั้นน่ะก็อยู่ น้องก็อยู่ เพราะว่าน้องบ่อยากขายแล้วแหละ แล้วแต่ผู้หลักผู้ใหญ่เพิ่นเนาะ แม่น ก็เพิ่นเฮ็ดให้อยู่แม่นบ่ แม่น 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 เออ นี่เพิ่น มื้อวานเพิ่นออกไปตั้งแต่วันที่หยังก็เพิ่นออกไป จักแต่ว่าเมื่อวันจันทร์ เพราะว่าอ้ายเห็นในการเคลื่อนไหวของอัน ทางอันอาญานี่ เพราะว่าเห็นหลายมื้อเลย ตั้งเอาอันน้องตุ๊กน้องเตไปนี่ น้องติ๊กบ่ ตุ๊ก น้องตุ๊กนี่เนาะ กับน้องเตอันไปบ่อนนั่นบ่อนนี่แหละ เพิ่นเห็นเพิ่นถ่ายนะ โดย เพราะว่าตอนไปเวียงอ่ะ น้องก็ไปสองมื้อ น้องก็ไปมื้อที่หนึ่ง มื้อที่สองอันน้องก็มาก่อน มาแล้วเจ้ามาลงนี้ ก็มาก่อนแหละ แต่กับตุ๊กเพิ่นมาตามหลัง มื้อที่สองเพิ่นมาตามหลัง เจ้านั่งรถมาก่อนเลย แม่น เพราะว่ามันก็น้องอยู่บ่ได้นะ มันบ่เคยอยู่นั่น อ๋อ อยู่บัดนี้แหละ บัดแล้วบัดเพิ่นมาแล้วเพิ่นล่วงไปเลยบ่ คือว่าเพิ่น บ่ มานอนเฮือนนี่ก่อนคืนนึง อ๋อ แล้วก็เลยว่า มื้อที่สองก็เลยว่าไปซอยเวียกพ่อย่ามื้อนึงว่ะ แล้วมันก็ยากหลายอันหลายแนวแน่ ก็เลยว่าเลื่อนไปอีกสามสี่มื้อนี่แหละ ก็เลยให้อยู่เลยว่ะ ซอยเพิ่น ไปซอยเวียกหยังน้องน่ะ งานดองพ่อย่านี่ งานดอง โดย ดองกับไผ กับแดงอันนี้ เอาเพิ่นแต่งงานเลยบ่ โดย กับน้องแดงหั่นแหละ เออ เออ แล้วมาแต่งงานกับน้องแดงเลย โดย บัดนี้แหละอันที่ว่าเมียเจ้าไปเล่นผู้บ่าวผู้วิวนี่ บ่ได้เป็นไปกระเด่นกับไผ คือไปเล่นตอนใด คือว่าไปซอยเวียกเพิ่น ก็บ่จักนำเพิ่นแหละ เพราะว่าคือว่าแหละ ก็น้องก็ไปนอนอยู่ดงพุ้นนะ หากบ่แม่นบ่คนในบ้านนั่น บ้านนั่นแหละ บ้านโคกแดงแหละ โดย เออ เพราะว่ามันก็มีเบิดนะ ฮูปหยัง เนาะ โดย มันมีหลักฐานมาแล้ว ถ้าว่าน้องบ่นั่น น้องก็สิบ่เว้า ถ้าว่ามันบ่เห็นกับหูกับตานะ แต่ว่านี่ต้องได้เว้าแล้ว มันเห็นกับหูกับตาเลย บัดหนึ่งมาแบบผู้น้องผู้ไปนำตลอดนี่เพิ่นก็ฮู้เนาะ ฮู้ เพราะว่าเพิ่นนั่นแหละส่งหยังให้ เออ เพิ่นส่งรายละเอียดมาหยังให้เบิ่ง โดย ฉันก็สิบ่ฮู้ซ้ำดอก คำว่าเราบ่ไปนำนี่น่าอาจสิบ่ฮู้เนาะ บ่ฮู้ เออ บัดนี้แหละ มาเมื่อวานนี้กลับมานี่ โดย กลับมาแล้วก็น้องเฮ็ดเวียกก็ค่ำ เพิ่นก็เลยฟ้าว วันนี้ใดก็เลยไปหาอยู่ป่าอ้อย ไปหาเจ้านะ โดย หาอยู่ป่าอ้อยแล้วก็ น้องก็ถาม เพราะว่าน้องคิดไว้แล้วเรื่องนั้นว่าสิถามนะ เว้ากับอ้ายก็เว้าอยู่ว่า ต้องได้ถามว่า เพราะว่าเว้ากันมื้อสิไปนะ ว่าบ่กินเหล้ากินเบียร์ มันเข้าใจได้คำว่าบ่ให้กินเลยกับให้กินอันน่ะ มันต้อง ถ้าว่าให้นำบ้านนำเมืองเฮาใกล้ มีบุญมีศีล มีงานดอกงานดอง กินได้ น้องบ่ห้าม ถ้าว่ามันไปแบบนั้นน่ะเด้บาดนี้ โดย แม่นบ่อ้าย แม่น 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 ไปแบบนั้นมันไกลลูกไกลผัวเด้ เจ้าเมาเด้ บัดนี้เว้า มันก็เว้าบ่ได้แล้ว โดย ก็กลับมาน้องก็เลยถามว่า ว่าแนวใดเจ้าสิเปลี่ยนได้บ่ อันเรื่องกินเหล้ากินเบียร์ เรื่องหลิ้นเรื่องเที่ยว เพิ่นก็ว่าบ่ได้ แนวนั้นแหละ เพิ่นก็ว่าบ่ได้ หากอันเรื่องที่ว่านี่นะ หากมั่นใจเนาะ มั่นใจร้อยเนาะ เพราะว่าสมมุติว่าอันผู้หลักผู้ใหญ่เพิ่นโอ้มาโอ้ลมแบบว่าให้อันนั้นนี่กันนี่ได้ซะเนาะ ก็แล้วแต่ผู้ใหญ่เพิ่นแหละ ให้อันมีเงื่อนไขบ่ โดย ต้องมีเงื่อนไขบ่ ต้องมีเงื่อนไขใหม่เบิด ถ้าว่าให้มีเงื่อนไขใหม่เบิด มีบทบันทึกข้างแน่ ไผเฮ็ดผิดอันใดอันใดก็ต้องอันนั้นเบิด ถ้าว่าสิกลับมานะ ถ้าว่าเพิ่นบ่มาแล้วก็อย่า กับเพิ่นก็เว้าอยู่ว่า ไปหาผู้อื่นดีกว่าเย้า เพิ่นว่าก็ เออ เพิ่นเว้าหั่นบ่ โดย เพิ่นว่าก็ไปหา มันหลายสิฮู้ว่าดี เพราะว่าเฮาอยู่นำกันมาโดนเนี่ยได้นี่ เนาะ อันซุมเจ้าอยู่นำกันนี่จักปีได้ซะ ห้า 5 ปีเลยฮะ ผู้อยู่กับผู้อื่นนี่อยู่ฮอดบ่ 5 มื้อ 6 มื้อ ก็คือสิว่าดีเนาะ แม่น เอาก็ถามเพิ่นเด้ ถ้าน้องถามเรื่องว่าเพิ่นสิเปลี่ยนได้บ่ แล้วก็ถามว่าจุดบกพร่องของน้องอะนะ คือว่ามีหยังที่ว่าทางเมียบ่มักบ่หยัง เฮาก็คือว่าน้องก็พร้อมเปลี่ยนให้ น้องเว้า ถ้าว่าทางลาวก็เปลี่ยนหั่นน่ะ ลาวก็ว่าบ่มี ลาวเว้าน่ะ คือว่าเจ้าก็คือว่าเป็นคนที่ว่าหาเลี้ยงครอบครัวอยู่เท่าที่ผ่านมา แบบว่าตัดอ้อยกลมันมาหยังทุกอย่าง ก็แม่นเฮ็ดเบิดนะ ถ้าสู้ซนเอาง่าย มีหยังก็เฮ็ดเบิด บัดนี้ทางพ่อเฒ่ามาหยังเพิ่นว่าแนวใดจ้ะ พ่อเฒ่าเพิ่นว่าบ่ฮู้นำ บ่ฮู้นำ บ่ฮู้เรื่อง พ่อเฒ่าเพิ่นก็ว่าบ่ฮู้แหละเพิ่นว่า โอ้ ก็เมือก็บ่ได้ว่าใด เว้าเมือนอนหลิ้นซื่อ มาหลิ้นอยู่เฮือนซื่อว่า เมือพุ่นบ่ โดย ช่างเป็นเนาะ ก็บ่คิดได้ว่าเขาสิเฮ็ดกับเฮาลงเด้ เว้าอีหลี เออ บ่คิดดอกว่าเขาสิเฮ็ดกับเฮาปานนี้นะ เฮาทุ่มเทส่ำใด ที่ผ่านมาก็ที่ว่าอยู่นำกันตั้งแต่อันผู้ใหญ่เพิ่นยังบ่ได้มาหานี่ แบบมีการเปลี่ยนแบบอันนั้นอยู่บ่ มีการแบบส่งเด่นแบบเล่นโทรศัพท์มาหยัง แบบคุยแบบหยังอยู่บ่อยู่เฮือน มันก็บ่แน่ดอก เพราะว่าน้องก็บ่ได้อยู่นำตลอดเวลา น้อง อ๋อ หลักๆ แม่นน้องเฮ็ดเวียก อ๋อ บัดมาแล้วเจ้าบ่ได้จับโทรศัพท์กันบ่ บ่ได้ ถ้าว่าเครื่องใหม่ ถ้าว่าเครื่องเก่า ถ้าน้องหลิ้นนำ เพราะว่าตอนนั้น ตอนพ่อย่ายังบ่ได้ซื้อให้หั่น ก็โทรศัพท์น้องมันก็ตายอีกแล้ว ก็ยังบ่ได้ซื้อ ก็หลิ้นเครื่องเดียวกันหั่นก็บ่มี น้องเว้าตามความจริงโลด ถ้าว่าอันเครื่องใหม่น่ะ น้องบ่ได้จับอันนั้นน่ะ โทรศัพท์นี่เพิ่นซื้อให้แต่โดนบ่ ช่วงขึ้นเวียงนะ ช่วง อ๋อ แสดงว่าเพิ่นมาแต่ต่างประเทศ แต่เพิ่นมา แต่เพิ่นซื้อโทรศัพท์ให้ แม่น ก็ซื้อให้คนละเครื่อง ตุ๊กเครื่องหนึ่ง น้องกับแต่ก็คนละเครื่อง ก็ส่ำนั้นแหละ ผู้ใหญ่เพิ่นเบิ่งเพิ่นแยงก็ โดย ดีอยู่ ก็นั่นแหละ จังว่าอยากซอยเพิ่นให้มัน เต็มที่ จังว่าอยากไปอันซอยเวียกซอยหยังเพิ่น แม่น ไปซอยงานแต่งงานดองเพิ่น แม่น ให้มัน แต่เจ้าบ่ได้ลงไปบ่ ไปซอยงานแดงานดองนี่ บ่ บ่ได้ไป เพราะว่า โอ้ เอ้า หลังจากมาแต่เวียงมื้อหนึ่งมา มื้อหนึ่ง มื้อที่สองมาก็แต่ลงมาก็พอดีค่ำมาก็ไป อันแต่ก็ไปสวรรค์เด้ น้องก็ไปเฮ็ดเวียกอยู่ป่าพุ้น ไปนอนอยู่ดงพุ้น สิฮู้อิหยัง ก็คือเว้าแหละอ้าย ถ้าว่าคนมันอยากหลิ้นน่ะนะ เฮาระวังเท่านั้นก็บ่วิดดอกนั่นน่ะ มันต้องหลิ้น เจ้าบ่ได้ จนได้ เจ้าถามเพิ่นอยู่บ่ว่าอัน อันให้เลิกเล่นเลิกหยังเรื่องนี้ตะกี้นะ ถามอยู่ติ ถาม สุดจะถามนะเนาะ แม่น เพราะว่าเคยเว้ากันอยู่ ถ้าว่า แต่ว่าเคยมีแบบว่าน้องสงสัยหยังนะในโทรศัพท์หยัง เพิ่นก็ว่าบ่มี ยืนยัน ถ้าว่ามี เพิ่นสิไปเองเพิ่นว่านะ เพิ่นบ่เอานำจักอย่างเพิ่นว่านะ เพิ่นสิไปเอง โอ้ เพิ่นเว้านะ แต่ว่าตอนนั้นมันก็ยังบ่ได้มีอิหยังหรอก อ๋อ บัดกลับมาเมื่อวานนี่ บัดมาเว้าเรื่องขายเฮือน เจ้าเลยแปลกเลยติ แม่น เพราะว่าเว้ากันแล้ว เพราะว่ามันต้องเว้ากันแล้ว เว้าว่า เว้าเรื่องคือน้องถามแหละ ถามว่าสิเปลี่ยนให้ได้บ่แหละ เพิ่นก็ว่าเปลี่ยนบ่ได้ ถ้าเปลี่ยนบ่ได้แล้วก็แล้วแต่เจ้า ไอ้เว้านะ เจ้าสิคิดอันใดก็แล้วแต่ น้องก็ถามอยู่ บ่คิดนะบ่ สู้ชนมานำกัน เนาะ ตัวนี้ใหญ่นะ ตัวนี้เฮีย จนอันนั้นเนาะ เนาะ ความดีมันยังบ่มีเลยบ่ น้องว่า เพราะว่าเติบหนึ่งหั้นแหละ ชุมเจ้าสู้ชนอยู่นำกันแต่กี้ จนจากกันนั้น จนผู้หลักผู้ใหญ่เพิ่นมองเห็น เพื่อเฮือนนี่ก็เพื่อสิแล้วนี่ก็ใช้เวลาโดนเติบเนาะ โดย โดน บ่ได้แม่นว่า ยังเย็นอยู่ นั่น หากแต่ว่ามา หากบ่ได้นอนมื้อคืนนี่ อันมาเมื่อวานนี่บ่ได้นอน มาแต่กลับเลยบ่ แม่น มาแล้วกลับ ให้แต่ผู้นี้นอนเนาะ ให้แต่ผู้น้องนี่เนาะ โดย เพิ่นก็เอาน้องเอาหยังเพิ่นเมือพุ่นนั่นนะ หากผู้นี้ลาวบ่อยากเมือ โอ้ ลาวบ่เมือดอกผู้นี้ น้องกินน้ำ กิน หากเฮือนนี่ มีแต่ชื่อเจ้ากับชื่ออัน แต่ อ๋อ สิว่าแนวนั้นก็ มันก็จักสิว่าใดนะ เพราะว่าเฮือนนี่มันบ่ได้มีอิหยังอันนั้นดอก แต่ว่าเรื่องมันก็อันเดียวกันน่ะบ่ ดินพุ้นมันมีนะ ใบซื้อขายนะมันมี แต่ว่าเรื่องเฮือนเรื่องชานน่ะมัน แต่ว่าเริ่มเฮ็ดเฮือนเนาะ แม่น เริ่มเฮ็ดเฮือนนี่จักหน่อยว่าเพิ่นมอบให้เฮ็ดนั่นเฮ็ดนี่เนาะ แม่น หลายคนกระจิกกระจอกบัดนี้นะ มันก็เลยบ่ หลายคนนะ ผู้ใหญ่เพิ่นก็หลายคน บ่ว่านะ แต่ว่าเฮือนนั่นผู้หลักผู้ใหญ่นี่เพิ่นเฮ็ดมาแบบมันทีละอย่างเนาะ โดย มันหลายๆคนแหละ เพราะว่ามันบ่ได้กำหนดมาบาทเดียว บ้านน้องแพะ เพราะว่าคือว่าบางคนก็ ผู้ใหญ่บางคนเพิ่นก็เสาแบบนี้แหละ บางคนก็ไม้แบบนี้แหละ เพิ่นซอยหลายคน แม่น แม่น นะ บางคนก็อิฐบล็อกเนาะ แม่น เพราะว่า ปูนก็เจ้าหนึ่ง อิหยังก็เจ้าหนึ่ง แบบนี้มันโลด น้องก็บอกอยู่ ถ้าว่าเจ้าไปลมกับเพิ่นได้ เจ้าขายโลด อย่ามันยาก ถ้าว่าเจ้าอยากขายนะ ต้องไปลมกับเบาเตียงบ่ สาวบุญอิหยัง เบาจิตบ่ หยังก็ลมเบิ่ง ถ้าว่าเพิ่นว่า แม่น เออ ขายซะ อย่ามันยากมันสอม เจ้าก็ขายโลด น้องว่าน้องบ่สออยู่แล้ว ถ้าว่าเพิ่นว่า เออ ให้อยู่ซะ ให้ผู้ใดผู้หนึ่งอยู่ก็อยู่ น้องนะ เพราะน้องบ่ได้อยากหนีไปไสอยู่แล้ว ก็เฮาบ่ได้อยากหนีปะลูกปะเมีย แต่เมียไปปะเฮาซื่อเนาะ แม่น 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 คือว่าแหละ ต้องถามเบิ่งแนวใดก็ เขาเบาเตียง เขาอัน สาวบุญมาหยังแนวใดเพิ่นก็เข้ามาอยู่แล้วเนาะ แม่น สาวบุญเพิ่นเข้ามานะบ่ เข้าแล้ว เดี๋ยวเพิ่นว่าแนวใดซะ เพิ่นก็ว่าบ่ได้ เพิ่นก็ว่าถ้าว่าผู้ใดเฮ็ดผิดเฮ็ดหยังก็คือว่าไปแต่โต เพิ่นก็ว่า ถ้าว่า มันก็คือเว้าเนี่ยเนาะ ฮีตบ้านของเมืองเฮาก็นั่นเนาะอ้าย แม่น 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 ถ้าว่าผู้ใดลิ้นชู้ลิ้นหยังก็คือว่า แบบมันก็สิได้ไปแต่โตคือว่าแหละแม่นบ่ ไปแต่โต โดย แต่ว่าน้องก็บ่ได้ว่าจังนะ ถ้าว่าเพิ่นว่าให้ขายก็ขายโลด บ่ได้ขัดข้องหยัง เฮาจะพากันไปอยู่ไสซะบัด ก็แยกกันไปอยู่นำพ่อหยังก็ได้อยู่ดอก ถ้าว่าเพิ่นว่าสิขายอีหลีนะ แต่ว่าสาวบุญเพิ่นก็ว่าแล้ว เพิ่น ขายบ่ได้แล้ว แม่น เพราะว่ามันหลายคน คือเพิ่นเว้าแล้ว ยกตัวอย่างมา กับอีกอย่างว่าเพิ่นเฮ็ดให้อยู่นะ แม่น แม่น เพิ่นเฮ็ดให้เฮาอยู่แล้ว แม่น คือว่า เพิ่นเฮ็ดให้เฮาสบายส่ำนี้แหละ สุดแต่เพิ่นสิช่วยเนาะ โอ้ย สุดแต่เพิ่นสิช่วย ส่ำกันผู้ใหญ่มันช่วยก็สุดความสามารถ คือว่าแบบเวลานี่นะ อ้ายว่า เวลานี่คือว่ามินๆหนึ่งที่ว่า หลังจากที่ว่าเพิ่นมานี่ เพิ่นมาเพิ่นพาชุมเจ้าไปเที่ยวนี่ บ่ฮอดเดือน บ่ฮอด บ่ฮอด อ้ายก็ติดตามตลอด สองอาทิตย์ได้บ่ ประมาณนี้แหละ เนาะ เพราะอ้ายก็เบิ่งติดตามในเฟซบุ๊กมันหยังลาวเคลื่อนไหวอยู่แล้วหั้นนะ เนาะ เคลื่อนไหวอยู่แล้ว หลักๆแล้วก็มีมื้อหนึ่งเนาะที่ว่ายูทูบถ่ายลง มื้อที่ว่าไปหาน้องพรหั้นเนาะ เนาะ ที่ว่าออกมาในช่องยูทูบ แต่หั้นนะ ลาวสิไปเองเนี่ย ลาวสิมักถ่ายหรอก ลาวสิมักถ่ายคลิปถ่ายหยังนะ โพสต์ลงเฟซ ในเวลาที่ สั้นเกินหั้นนะ ในเวลาสั้นเกินน่ะ บ่คิดว่าอาจสิเปลี่ยนใจคนได้หั้นนะ หรือว่าคำว่าสิเว้าก่อนหน้านี้ ก็คือสิไปฮู้จักกับคนในบ้านนั้น อันนั้นอ้ายงงหั้นนะ อ้ายแปลกหั้นนะ เพราะว่าเฮามันก็หูหนวกตาบอดมาตลอดนะ คำว่าสิอันว่าอันหลนก็มันเป็นไปบ่ได้หรอก คันสิฮู้จักโลดหั้นเนาะ แต่เป็นไปได้ยาก ตกใจเลยนะ ได้ยินแบบนี้นะ เพราะมันไวเกินนะ ไวเกิน คือแบบใด เมื่อคืนนี่เพิ่นก็โทรมา ผู้บ่าวเพิ่นก็โทรว่า กับผู้บ่าวเพิ่นว่า เออ คำเรื่องนี้บ่เกิดกะ ทางอัน ทางซุมอ้ายก็สิบ่ฮู้ช่ำได้ว่าน้องแดงเอาผัวนี่ เออ เพราะว่าทางอัน ทางลาวตะกี้ก็ลาวบ่ได้ ทางอันพ่อย่าเจ้า ชุมเจ้านี่ก็ลาวบ่ได้เว้าว่าเป็นผู้บ่าวผู้สาวเด้ แม่น ลาวเว้าเป็นพ่อฮักพ่อหยังเด้ ฮักแพงเป็นลูกว่ะ แม่น ลาวเว้า แม่น แม่น ยื่นมือเข้ามาช่วย ฮักแพงเป็นลูก โอ้ลมนำ หรือว่ามักเป็นลูก นางแดงลาวบัดแฮงเป็นคนที่ว่าซื่อบื้อแน่เนาะพี่น้องเนาะ เป็นคนที่ว่าอันนั้นแน่ โอ้ลมหรือว่าการเว้าการจาอาจสิบ่ทันคน เว้าง่ายๆซะ คือนางแดง หรือสำหรับมันเมียเจ้านี่ ลาวก็สิเป็นคนนั้น อันนั้นกลัว กลัวหลาย เนาะ เรื่องก็เป็นแบบนี้พี่น้องเนาะ วันนี้รอถ้าฟังเบิ่งผู้หลักผู้ใหญ่ หรือว่า แต่ทางพ่อเฒ่านี่ก็ยังบ่ได้อันนั้น บัดหลังจากเรื่องที่ว่าเกิดขึ้นแล้ว แต่ทางเมียเจ้าก็บ่ได้อยู่โอ้ลมกับ ยังบ่เห็นช่องใดที่ว่าถ่ายเมียเจ้าตอนนี้เนาะ เนาะ มีแต่ สายบุญเพิ่นก็ว่าสิเข้าไปหาอยู่ จักพ้อบ่พ้อ บ่พ้อ บ่พ้อ อ้ายเข้าไปแล้วแต่บ่เห็น บ่เห็นเมียเจ้านะ เห็นแต่ผู้น้อยๆหั่น มิกบ่ น่าสิแม่นแหละ เห็นแต่ผู้นั้น เอ้า ตะกี้คือว่าอยู่นำกันอยู่พี้บ่ แม่น เออ แล้วเพิ่นเอาเมือเมื่อวานนี่ เออ พี่น้องไงเนาะ จักสิว่าแนวใด มีแต่ว่ารอฟังผู้หลักผู้ใหญ่เพิ่น หรือว่าเพิ่นสิว่าแนวใดต่อ ทางพ่อเฒ่าลาวก็บ่ฮู้ ถามลาวแล้ว โดย ห่างกัน ลาวบ่ได้โทรลมกับพ่อลาวบ่ ไผ อันเมียเจ้านะ ก็โทรอยู่ ตอนนั้นก็โทรอยู่ บ่แล้วโทรคามันเกิดเรื่องนี่ได้ เจ้าถามพ่อเฒ่าแล้วบ่ มันแบบไวๆเลยนะ สมมุติว่าเพิ่นมาแต่สวรรค์ เพิ่นก็ไปหาอยู่ป่าอ้อย ก็เว้าของเขาเดียว เพิ่นก็ออกมาโลด โอ้ย จักสิว่าได้แบบเกียมไปเลยนะ แบบนั้นแหละ ก็เพิ่นพร้อมสิไปเลยนะ สำหรับน้องว่า เออ ไหนคือสิว่าไปอยู่กับเขาคือสิว่าดีกว่า บ่พ้อกันในเวลาอันสั้นๆ พี่น้องเอ้ยเนาะ พ้อกันในเวลาสั้นๆ แหละ แบบมาเปรียบเทียบใส่กับเฮาอยู่นำกัน 5-6 ปีเนาะ ผ่านทุกข์ผ่านร้อนมานำกันเท่าใด เฮ็ดหั้นเฮ็ดนี่บ่ได้แม่นของง่ายเด้ หากคำว่าผู้ใหญ่เพิ่นเอามาโอ้มาลมแบบให้คืนดีกันนี่ ต้องมีเงื่อนไข เว้าง่ายๆ โดย แม่น ต้องมี เออ ต้องมีเงื่อนไขว่าไผสิยอมเปลี่ยนแปลง ยอมเฮ็ดอัน ยอมทำตามข้อเสนอเนาะ สำหรับน้องอะ มันยอมมาทุกอย่างแล้วแหละ มันแต่ใดมาแหละ เจ้าก็บ่ได้ติคำว่าอันลาวอัน แบบว่ายอมข้อเสนอของผู้หลักผู้ใหญ่ คำว่าลาวยอมเปลี่ยนแปลงนี่ โดย มาสู้ชนนำกันคือเก่า ก็สิแบบนั้นแหละ โย ฮอดบ่อยากให้เล่นโทรศัพท์พุ้นแหละคำอ้าย ที่ว่ามันปล่อยให้ไปนี่ก็ย้อนหยังอ้าย คือว่าแบบ มันบ่อยากกักขังเขาเกินนั่นนะ ความหมาย แบบนั้นน่ะ เว้าง่ายๆว่าคือเห็นความดีของผู้หลักผู้ใหญ่ และที่ว่าเจ้าอันปล่อยให้เพิ่นไปอัน แม่น อันที่เจ้าบ่ได้ลงไปนำอยู่บ้านโคกแดงนี่ แม่น ก็พ่อย่าเพิ่นก็เว้า เพิ่นก็เห็น เพิ่นว่ามันก็ จักสิว่าใด ลาวเว้า พ่อบ่อยากนะเว้ากัน พ่อก็เห็นลาวเว้า ลาวบ่จักความเตือนบ่ แม่น ลาวก็สิบอกอยู่นะ หากแต่ย่านลาวบ่ฟังเนาะ โดย พี่น้องเอ้ย มีแต่ว่ารอฟังเบิ่ง อันบัดน้องเพิ่นมา ว่าเพิ่นสิโอ้ลมกัน หรือว่าผู้หลักผู้ใหญ่เพิ่นสิลมกันไปแบบใด ถ้าว่าเฮาสิเว้าไปลอยๆ แล้วก็ จักมันสิเป็นทางใด เว้าบ่ได้เนาะ โดย คือทางอันบ่าวไลลาวนี่ คำว่าเมียเว้าแบบใดนั่น จุดว่าให้เปลี่ยนให้แปลงนี่แม่นว่าพร้อมทำตามข้อเสนอนะ หากแต่ว่าทางนั้นน่ะสินั่นบ่เนาะ โดย ทางนั้นสิทำตามข้อเสนอบ่ หรือว่าแนวใด เพราะว่าต่างคนต่างนั่นเด้เดี๋ยวนี้นะ ตอนขึ้นเวียงขึ้นหยังนี่ก็บ่ได้อันนั้นติ บ่นะ ก็ไปนำกันก็มื้อเดียวหนึ่ง ไปสองมื้อนะ เพิ่นมาเอาอยู่พี้บ่ขึ้นเวียง บ่ ขึ้นเอง พากันขึ้นเอง เพิ่นโอนเงินมาให้ อ๋อ พากัน เพิ่นโอนเงินมาให้ แต่พากันขึ้นไป โดย เพราะว่าเจ้าก็เป็นคนไปเฮ็ดเวียกเฮ็ดงาน คนบ่ได้อยู่แบบปกติเนาะ แล้วเลยจับจุดบ่ได้ คำสิเว้า มันสิมาใส่ใจแต่เรื่องเดียวมันก็บ่ได้ มันต้องหาแหละ แม่นๆๆ สิไปยามคนเบิดมื้อนะมันก็บ่เป็นไปบ่ได้เลย ฮะ พี่น้องเอ้ยเนาะ ก็ตามที่น้องเพิ่นเว้า แล้วก็ตามหลักฐานที่น้องเพิ่นมีอยู่เนาะ แต่ว่ายังบ่ได้เอิ้นมานั่งว่าตัวนี้ตัวนี้แม่นหยังแม่นหยังนี่ยังบ่ได้เว้ากันเท่านั้น เพราะว่า เพราะไว้เพิ่นเข้าไปหาเจ้ากะ โดย เพราะว่าน้องถามตอนยังบ่ได้ฮูป มื้อนี้เข้าไปหาก็ยังบ่ได้ฮูปเด้ ยังบ่ได้ฮูป มันตุกส่งมาให้ก็เลยว่า ถามมาเลยว่าแนวใด เจ้ามีคนใหม่แล้วบ่ เพิ่นก็ว่าบ่มี เพิ่นว่า ตอนนั้นผมยังบ่ได้ฮูปเด้ โอ้ บัดนี้ก็เลยตุกส่งให้ ก็เลยยังบ่ได้ถามเพิ่นเลยนะ เพราะว่ามันก็ เพิ่นก็บล็อกเฟซแล้วก็อีหยังต่างๆ โอ้ บล็อกเลย บล็อกเฟซเลยเดี๋ยวนี้นะ โดย เออ เพิ่นก็บล็อกเฟซบล็อกหยังแหละ นะสาวน้องเอ้ย มีแต่ว่าฟังพุ้นแหละ ตามผู้ใหญ่เพิ่นเว้ากัน เรื่องเฮือนเรื่องซานก็มีแต่ว่ารอฟังเบิ่งบ่าวเตียง บ่าวเตียงกับทีมงานเพิ่นเนาะ เขาว่าจิตว่าหยังนี่แหละ สิคุยกันไปอีกแบบใด มันเป็นไปบ่ได้ดอก คำว่าสิขายนะ เป็นไปบ่ได้ คำว่าเพิ่นบ่อนุญาต เพราะว่าเพิ่นเฮ็ดให้เฮาอยู่เด้ ใจสู้ๆ ไปก่อน เฮ็ดไปก่อน เวลามันก็เกิดขึ้นไว เกิดขึ้นไวแบบปรับตัวนำบ่ได้ อยู่นำกันนั่น เฮาว่าตามที่เห็นที่ผ่านมาก็ว่าน้องๆ เพิ่นนี่แหละ สู้ชนอยู่ไปก็แต่อันกระต๊อบแม่น้อย บ่ได้อันมีหยังเนาะ โดย แม่น จนถึงปัจจุบันนี้พี่น้องเอ้ย เดี๋ยวนี้ฮะไฟฟ้าก็บ่ได้มีเนาะ ใช้โซลาร์เซลล์ มันไกล โซลาร์เซลล์สองแผ่น เออ ว่าง่ายๆ ว่ายังบ่ได้ขายหยัง อัน ยัง ยัง ทุกอย่างที่เพิ่นซื้อให้ โดย เออ นะพี่น้องเอ้ย ประมาณนี้แหละ น้องใดเนาะ เป็นกำลังใจให้ สบายดีเด้อ สบายดี เอาไม้ไม้อ้ายอยู่ พี่น้องเอ้ยเนาะ กำลังใจให้น้องเพิ่น ประมาณนี้แหละพี่น้อง ถ้าว่าผิดพลาดประการใดก็ต้องกราบขอโทษขออภัยหลายๆ ที่เบิดสุผู้สุคนพี่น้องเอ้ยเนาะ รับผู้ใหญ่เพิ่นก็คือสิเห็นใจทางน้องเพิ่นอยู่พี่น้องเอ้ยเนาะ จั่งใดก็นั่น เฮาก็บ่ได้เข้ามาทางนี้เป็นปีแล้วพี่น้อง ปีปลายแล้วจ้ะ จั่งใดก็ผิดพลาดประการใดก็ต้องกราบขอโทษขออภัยหลาย คลิปนี้ก็ลาไปก่อน อยู่ดีมีแฮงเบิดสุผู้สุคนพี่น้องเอ้ย ขอกล่าวคำว่าสบายดี สบายดีสุผู้สุคนเนาะ